హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్ భవానీస్ బ్యూటిఫుల్ హోమ్. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. మీరందరూ ఎలా ఉన్నారు నాకు కామెంట్ సెక్షన్ చెప్పండి. ఇంక ఇదైతే ట్యూస్డే రోజు బ్లాగ్ అండి, అంటే వినాయక చవితి ముందు రోజు బ్లాగ్. సిమెంట్ సంచులు వచ్చాయండి, వాటిని అన్లోడ్ చేస్తున్నారు. ఇంకా రూమ్ షిఫ్ట్ చేయడం కోసం సామాన్ ఒక్కొక్కటిగా అన్నీ సర్ది పెట్టేస్తున్నానండి. నేను అన్నీ తీసి నేను సంచులలో సర్దుతున్న కొద్దీ మా వారు వచ్చి సంచులు తీసుకెళ్తున్నారండి. ఇంక ఇవన్నీ సదిరేసిన తర్వాత నేను ఫ్రెష్ అయిపోయి మార్కెట్కి కూడా వెళ్ళాలండి. ఈరోజు ట్యూస్డే కదా, మా ఇంటి దగ్గర మార్కెట్ ఉంటుంది. ఇంకా ఒక్కటే రోజు మొత్తం చేయట్లేదండి, మా వారికి టైం ఉండట్లేదు. అందుకే 3 days నుంచి లైట్గా అప్పుడు కొంచెం సదిరి పెట్టేస్తున్నాను. మా వారు వచ్చాక తీసుకొస్తున్నారు. ఇంకా మా వారైతే ఇక్కడ జియో ఫైబర్ వాళ్ళకి రీలొకేట్ కోసం కాంటాక్ట్ చేస్తున్నారండి. ఈ రోజు నుంచి స్టార్ట్ చేసామండి వాళ్ళకు కాల్ చేయడము. 10 days వరకు వాళ్ళు రాలేదు. 10-12 days తర్వాత అప్పుడు వచ్చి, అది కూడా రీలొకేట్ కుదరదండి, మళ్ళీ కొత్త కనెక్షన్ తీసుకోవాలి అని చెప్పారు. అందుకే ఇప్పుడు కొత్త కనెక్షన్ తీసుకోవాల్సి వచ్చింది. తర్వాత బాసన స్టాండ్ కూడా మా వారు తీసేశారండి. దీన్ని కొత్తింటి కాడ పెట్టేస్తే సగం సామాన్ అందులోనే నిండిపోతుందండి. ఇప్పుడు అన్ని షెల్ఫ్లోనే ఎక్కడ పడితే అక్కడ పెట్టేశాను. చూసారు కదండి, ముందైతే సజ్జ మీద అన్నీ తీసి కింద పెట్టేశాను, ఎందుకంటే పైన ఉంటే మర్చిపోతాం కదండి. అందుకే ముందు అన్నీ తీసి కింద పెట్టేసిన తర్వాత ఒక్కొక్కటిగా చదువుకుంటున్నాము. చూసారు కదండి, ఇల్లంతా సామానే. కొనేటప్పుడు ఇది అవసరం వస్తుందేమో, అది అవసరం వస్తుందేమో అన్నీ కొనేస్తాము. ఇలా షిఫ్టింగ్ టైంలో మనకి చాలా ఇబ్బంది అవుతుందండి, అప్పుడు తెలుస్తుంది, మనకు చుక్కలు కనిపిస్తాయి. ఇంకా తర్వాత అయితే ఫ్రిడ్జ్ కూడా తీసుకొచ్చామండి కొత్తింటి దగ్గరికి. అక్కడ క్లీన్ చేయడం కుదరలేదు, ఎందుకంటే ఇల్లంతా మొత్తం దుమ్మే ఉంది. అక్కడ క్లీన్ చేసినా మళ్ళీ దుమ్ము పడుతుంది అని చెప్పేసి ఇక్కడికి వచ్చాక క్లీన్ చేద్దామని ఫస్ట్ తీసుకొచ్చేసాము. తర్వాత కోలిన్ వేసి మొత్తం క్లీన్ చేస్తున్నానండి. లోపల కూడా చేశానండి క్లీనింగ్, మొత్తం డీప్ క్లీన్ చేశాను. షెల్ఫ్స్ అన్నీ తీసేసి అవి కూడా కడిగేసానండి. నేను షెల్ఫ్ తీసి పంపించేస్తే మా అత్తయ్య అన్నీ కడిగేసి పక్కకు పెట్టేసింది ఎండడం కోసం. ఇంకా తర్వాత ఫ్రిడ్జ్ కూడా క్లీన్ చేసిన తర్వాత అవి కూడా పెట్టేస్తాను. తర్వాత మార్కెట్కి వెళ్ళేసి వచ్చిన తర్వాత మళ్ళీ కూరగాయలు కూడా ఇందులో ఆర్గనైజ్ చేసేసుకోవాలి కదండి, అందుకే ఫస్ట్ ఫ్రిడ్జ్ క్లీన్ చేసేస్తున్నాను. ఇంకా వాషింగ్ మిషన్ కూడా తీసుకొచ్చేసి పైన పెట్టేసామండి, మొత్తం పైన. తర్వాత ఎప్పుడైనా మీకు చూపిస్తాను నేను. చూసారు కదండి, ఇంకా ఫ్రిడ్జ్ క్లీనింగ్ అయితే పూర్తిగా అయిపోయింది. లోపల కూడా కోలిన్ వేసి నిమ్మకాయ పెట్టి బాగా క్లీన్ చేసేసాను. చాలా రోజులు అయిందండి ఫ్రిడ్జ్ క్లీన్ చేయక. ఇంకా మార్కెట్ కూడా వెళ్ళేసి వచ్చేసాను. కూరగాయలన్నీ మా ఫ్రిడ్జ్లో సదరేసుకుంటున్నాను. ఇంకా తర్వాత డిన్నర్ చేసి డిషెస్ కూడా క్లీన్ చేసేసుకోవాలి. ఇంకా నేను మార్కెట్కి వెళ్ళేసి వచ్చేవరకు మా అత్తయ్య ఎగ్ కర్రీ కూడా చేసేసిందండి. ఇంకా తర్వాత డిన్నర్ చేసేయాలి. ఇంకా డిన్నర్ అయితే కంప్లీట్ అయిపోయింది. తర్వాత డిషెస్ చూడండి, మార్నింగ్ నుంచి క్లీన్ చేసుకోలేదు, సామాన్లు సదరే బిజీలో పడిపోయి చేసుకోలేదు. సో ఇప్పుడు అన్నీ క్లీన్ చేసేసాను. ఇదైతే వినాయక చవితి రోజు బ్లాగ్ అండి, చాలా లేట్ అయిపోయింది పెట్టడానికి. ఇంకా ఇప్పుడైతే మార్నింగ్ లేచి నేను ఫ్రెష్ అయిపోయి పూజ చేస్తున్నాను.
అక్కడ పాతింట్లో ఉన్న ఫొటోస్ కూడా అన్నీ తీసుకొచ్చేసాను. వాటికి కూడా తుడిచేసి బొట్లు పెట్టి షెల్ఫ్లో సదరిస్తున్నాను. మొన్న పూజ రోజు కూరాడు ఒక 2 ఫోటోలు మాత్రమే తీసుకొచ్చాను. ఇంకా మిగతాయన్నీ ఈరోజు తీసుకొచ్చాను. ఇంకా ఇక్కడ అక్కడ 2 దగ్గర పూజ చేయాల్సి వస్తుంది అని చెప్పేసి అన్నీ ఒక దగ్గరనే పెట్టి చేసిస్తున్నాను. పూజ అయితే కంప్లీట్ అయిపోయిందండి. పూజ చేసిన రోజు ప్రశాంతంగా అనిపిస్తుంది కదండి. చూడండి పూజ షెల్ఫ్ ఎంత నీట్గా ఉందో. పాయసం చేయడం అయితే నేను షూట్ చేయడం మర్చిపోయానండి. తిమ్మికూర పప్పు చేశాను, అదైతే షూట్ చేశాను, చూసేయండి. ఇంకా తర్వాత తిమ్మికూర పప్పు చేస్తుందండి అత్తమ్మ. వినాయక చవితి రోజు అందరూ తిమ్మికూర పప్పు చేసుకుంటారు కదండి, నేను కూడా అలాగే చేస్తున్నాను. పెసరపప్పు వేసి చేస్తుంది అత్తమ్మ. అలాగే తిమ్మికూర పప్పుతో పాటు తాలికల పాయసం కూడా చేస్తామండి మేము. ఒక్కొక్క దగ్గర ఒకలా చేసుకుంటారు కదా, మా దగ్గర అయితే ఇలాగే చేసుకుంటారండి. ఇంకా పూజ అయిపోయింది. దేవుడికి నైవేద్యం పెట్టేసిన తర్వాత మేము కూడా పాయసం తింటున్నాము. మా వారైతే నైట్ షిఫ్ట్ ఉండేనండి, నైట్ షిఫ్ట్, అందుకే ఇంకా రాలేదు. వచ్చిన తర్వాత ఫ్రెష్ అయిపోయిన తర్వాత తనకు కూడా స్వీట్ పెట్టేస్తాను. పిల్లలు హాయ్ చెప్తున్నారు చూడండి. ఈరోజు అయితే పండుగ కదండి, పిల్లలకు స్కూల్ లేదు. ఇంకా ఈరోజు అయితే వర్కర్స్ వచ్చారండి. పండుగ అయినా కూడా పైన కిచెన్లో టైల్స్ వేస్తున్నారు, ఫ్లోరింగ్ టైల్స్, చూపిస్తాను మీకు కూడా. ఇంకా ఇక్కడైతే ప్రసాదం తినేస్తున్నాం అందరం.
బాత్రూమ్ రాలేదు సైడ్కి రాలేదు సింక్ ఎప్పుడు సింక్ తర్వాత ఇంకా లంచ్ కూడా కంప్లీట్ చేసేసాము. మార్నింగ్ తిమ్మికూర పప్పు చేశాను కదండి, దాంతో లంచ్ అయితే చేసేసాము అందరము. ఇంకా తర్వాత లంచ్ అయిపోయిన తర్వాత డిషెస్ ఉన్నాయండి, అవి కూడా క్లీన్ చేసుకుంటున్నాను. మార్నింగ్ నుంచి క్లీన్ చేయలేదు, మా వారు కూడా వచ్చేసారు నైట్ షిఫ్ట్ నుంచి. ఇంకా ఆయనకు కూడా ప్రసాదం పెట్టేశాను, తినేశారు. ఇంకా ఆయన బాక్స్ పిల్లలంటే స్కూల్ లేదనుకోండి, ఆయన బాక్స్ కూడా క్లీన్ చేసేస్తున్నాను. ఇంకా ఇంటి నుంచి నేను లగేజ్ తీసుకొచ్చాను కదండి, బట్టలు అవన్నీ సంచిలా. ఇప్పుడు అవన్నీ ఇక్కడ షెల్ఫ్లో ఆర్గనైజ్ చేసిస్తున్నాను. న్యూస్ పేపర్స్ వేసేసి ఆర్గనైజ్ చేస్తున్నాను. ఇంకా పైన సీలింగ్కి పెయింట్ వేసేది ఉందండి, అందుకే జస్ట్ ఇప్పుడు మటుకు వాడుకోవడానికే ఆర్గనైజ్ చేసుకుంటున్నాను. మిగతా షెల్ఫ్స్ అన్నీ అలాగే ఖాళీగా ఉంచేస్తున్నాను, ఎందుకంటే మళ్ళీ సీలింగ్కి పెయింట్ వేసినప్పుడు పడుతుంది కదండి. అందుకే ఇప్పుడు జస్ట్ డైలీ వేర్ మటుకే పక్కకు పెట్టుకుంటున్నాను. బట్టలన్నీ సదడం అయిపోయిన తర్వాత నైట్ డిన్నర్లోకి అయితే నేను దొండకాయ కర్రీ చేశానండి. ఇంకా అదేం షూట్ చేయలేదు, మార్నింగ్ రెసిపీ షూట్ చేశాను కదా అని. ఇప్పుడైతే డిన్నర్ చేసేసాము, అలాగే డిషెస్ కూడా క్లీన్ చేసేసుకుంటున్నాను. పిల్లలైతే పడుకున్నారండి, మార్నింగ్ స్కూల్ ఉంటుంది కదా వాళ్ళకి, అందుకే తొందరగానే డిన్నర్ పెట్టేసి పడుకోబెట్టేశాను. ఈ రోజుకైతే ఈ వీడియో ఇంతే ఫ్రెండ్స్. మరొకసారి కొత్త బ్లాగ్తో మిమ్మల్ని కలుస్తాను. అంతవరకు మీలో కనుక ఎవరికైనా వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అలాగే ఫస్ట్ టైం నా ఛానల్ చూసినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, బాయ్, గుడ్ నైట్, టేక్ కేర్, కీప్ స్మైలింగ్. థ్యాంక్స్ ఫర్ వాచింగ్. సీ యూ ఇన్ నెక్స్ట్ వీడియో.